Dam 72 ni ulo haino hai tei khoroksa bwrwini mang kwthwi mankha. Patimung twi amchaio belai uanalaijak. Patimung Kailashahar Motisora kamio. Thangnai phasalo Kailashaharni Chointal kamio khoroksani mang kwthwi manmani ulo koktisal diboro Kailashaharni Motisora Chablong amchaini Samrurpar kami habroni 7 nong ward amchaio tongma Birbol Baurini pukhrio khoroksani mang kwthwi mankha. Koktisal diboro Birbol Baurini nokni bororok pukhrio tuguna thangwi nukha, pukhrio khoroksani mang kwthwi kuphungjak khe haini bai chirikhokmani khorang khwnawi joto kami lukurok khapang phailaikha. Yagulo koktwma rohorjakha Kailashahar bwrwi thanao. Koktwma mankheno Deputy Magistrate Mongol Debbarma kubui Kailashahar bwrwi thanani Police Officer Pratibha Sinhani twidulmung bai naimwthang TSR jawanrok patimung thaio phai sopaikha. Puila bwkhago twio kuphungjak tongma bai khoroksa phano siniya tongmani, paithago naimwthangrok twini khosawi tubumani yagulo khe sinikha bini sinimungrok. বাগানে, আর বাড়িত আইছে, আইয়া মনে রেশন রাখিয়া বার হইছে, আবার বাজারে যাইতো। বাজারে গিয়া আর বাড়িতে গেছে না। কি হয় আপনার? মা। মায়ের নাম কি? কল্যাণী রাঠোর। বয়স কত হইব? 45, 46, 50। তোমাদের বাড়ি কোন জায়গায়? সামনে। এটা কোন গ্রাম পঞ্চায়েত? কত নম্বর ওয়ার্ড? 3। তো কবে থেকে তোমার মা নিখোঁজ আসলো? বৃহস্পতিবার। তো এই 3-4 দিন ধরে নিখোঁজ, তোমরা থানাতে জানাইছো না? খবর পাইছি যে হ্যাঁ, তালা বাড়িতে আসলো, তো তালা বাড়িতে মানে বার হইছে। তালা বাড়ি বলতে কার বাড়ি? যার বাড়িতে না উদ্ধার হইছে। আচ্ছা। বার হওয়ার পরে এমন কই গেছে, এটা তো খুঁজিয়া মিলছে না, তারপরে কাছে। তো তোমরা কি থানাতে জানাইছো না নিখোঁজ? তার মাথার দোষ আছে, তার জানাইবো আমি। এখন আবার যদি হঠাৎ করে বাড়িতে যাইবে। কার মাথার দোষ? তোমার মার? আমার মাথার। তো তোমরা কি থানাতে কোনো অভিযোগ করবে? না। বা যারা বাড়ি পাওয়া গেছে তার নামে কোনো অভিযোগ করবে? না, না, তার মাথার এমনি দোষ আছে। তো কি মনে করো, তোমার মা কেমনে মারা গেছে? আমি তো জানি, হ্যাঁ, 2 দিন তো সপ্তাহ রেশন টেশন, তারপরে বাজার হাটে টাকা সব পাই। না, না, তুমি কি মনে করো তোমার মারে কেউ মারছে? না, না। তুমি কই পাইছিলা? সমুদ্রপাড়ের 7 নম্বর ওয়ার্ডে বীরবল বাউরির বাড়ির পুকুরে একটা মহিলা হঠাৎ করে পাওয়া গেছে মৃত অবস্থায়। তারপরে এখানে আশপাশের লোকের সাহায্যে মহিলাটাকে পুকুর থেকে উপরে উঠে দেখা গেছে এখানে পার্শ্ববর্তী মূর্তিছড়ারই পার্শ্ববর্তী একটা গ্রামের মহিলা, মহিলার মাথাতেও সামান্য দোষ আছিল, প্রায় সময় মহিলা বাড়িতে বাইরে থাকতো। তো চেনা গেছে এখানে তার স্বামী এবং ছেলে এসে চিনতে পারছে যে মহিলাটা এরকম। মহিলাটা বাড়ি থেকে বাইরে ছিল গত বৃহস্পতিবার, তারপর থেকে তারা এটা খুঁজে পাইছে না। তো মৃত মহিলার নামটা কি? কল্যাণী ঘাটোয়ার। বয়স আনুমানিক কত হতে পারে? প্রায় 48। এই যে বৃহস্পতিবার থেকে নিখোঁজ আসলো, পরিবারের তরফ থেকে কি মহিলা থানায় কোনো অভিযোগ জানানো হয়েছিল নিখোঁজ ডায়েরি? না, থানাতে কোনো ইনফরমেশন পাইছি না আমরা। তো পরিবারের পক্ষ থেকে কোনো অভিযোগ আনা হয়েছে? না, তার পক্ষ থেকে অভিযোগও নাই। তার কথা হলো, মা তো প্রায় সময় মাথার দোষ আছে, প্রায় সময় এরকম বাইরে এইদিকে এইদিকে গিয়ে থাকে, কয়েকদিন পর আবার বাইরে আইয়ে। খোঁজাখুঁজি করছি, পাইছি না, হয়তো প্রায় সময় গেলে এরকম আইয়ে, এটাই তারা বক্তব্য। তো মানসিক অবসাদগ্রস্ত আসলো মহিলা? হয়তো এটা কিছু কিছু আসলে মাথার দোষ কিছু আছে। তো আপনি কি মনে করেন প্রাথমিকভাবে, মানে, কিভাবে মৃত্যুটা হতে পারে? এখন এটা পিএম করলে বোঝা যাবে। এফএসএল এর টিম কি আইছে? আইছে।